chapter 18. Καὶ μετὰ ταῦτα ἶδον ἄλλον ἄγγελον καταβαίνοντα ἐκ τοῦ οὐρανοῦ, ἔχοντα ἐξουσίαν μέγαλην, καὶ ἡ γῆ ἐφώτισθη ἐκ τῆς δόξης αὐτοῦ. Καὶ ἔκραξεν ἐν ἰσκουρᾷ φωνῇ λέγων· Ἐπέσεν, ἐπέσεν Βαβυλὼν ἡ μέγαλη, καὶ ἐγένετο κατοικητήριον δαιμονίων καὶ φυλάκη πάντος πνεύματος ἀκαθάρτου, καὶ φυλάκη πάντος ὀρνέου ἀκαθάρτου καὶ μιμησέμενου. Ὅτι ἐκ τοῦ οἴνου τοῦ θυμοῦ τῆς πορνείας αὐτῆς πεπτώκασιν πάντα τὰ ἔθνη, καὶ οἱ βασιλεῖς τῆς γῆς μετ᾽ αὐτῆς ἐπορνεῦσαν, καὶ οἱ ἔμποροι τῆς γῆς ἐκ τῆς δυνάμεως τοῦ σθένους αὐτῆς ἐπλούτησαν. Καὶ ἤκουσα ἄλλην φωνὴν ἐκ τοῦ οὐρανοῦ λέγουσαν· Ἐξῆλθεν ἐξ αὐτῆς, ὁ λαός μου, ἵνα μὴ συγκοινωνήσητε ταῖς ἁμαρτίαις αὐτῆς, καὶ ἐκ τῶν πληγῶν αὐτῆς ἵνα μὴ λάβητε. Ὅτι ἐκκολύθησαν αὐτῆς αἱ ἁμαρτίαι ἀκρὶ τοῦ οὐρανοῦ, καὶ ἐμνημονεῦσεν ὁ Θεὸς τὰ ἀδικήματα αὐτῆς. Ἀποδῶτε αὐτῇ, ὡς καὶ αὐτὴ ἀπεδώκεν ὑμῖν, καὶ διπλώσατε αὐτῇ δίπλα κατὰ τὰ ἔργα αὐτῆς ἐν τῷ ποτηρίῳ ᾧ ἐκέρασεν κεράσατε αὐτῇ διπλοῦν. Ὅσα ἐδοξάσεν ἑαυτήν καὶ ἐσθενείασεν, τοσοῦτον δῶτε αὐτῇ βασανισμὸν καὶ πένθος, ὅτι ἐν τῇ καρδίᾳ αὐτῆς λέγει ὅτι κάθημαι βασίλισσα, καὶ χήρα οὐκ εἰμι, καὶ πένθος οὐ μὴ ἰδώ. Διὰ τοῦτο ἐν μιᾷ ἡμέρᾳ ἥξουσιν αἱ πληγαὶ αὐτῆς, θάνατος καὶ πένθος καὶ λιμὸς, καὶ ἐν πυρὶ κατακαυθήσεται, ὅτι ἰσκοῦρος Κύριος ὁ Θεὸς ὁ κρίνας αὐτήν. Καὶ κλαύσουσιν καὶ κόψονται ἐπ᾽ αὐτὴν οἱ βασιλεῖς τῆς γῆς, οἱ μετ᾽ αὐτῆς πορνευσάντες καὶ σθενειάσαντες, ὅταν βλέπωσιν τὸν κάπνον τῆς πυρώσεως αὐτῆς. Ἀπὸ μακρόθεν ἑστηκότες διὰ τὸν φόβον τοῦ βασανισμοῦ αὐτῆς, λέγοντες· Οὐαί, οὐαί, ἡ πόλις ἡ μέγαλη Βαβυλὼν, ἡ πόλις ἡ ἰσκοῦρα, ὅτι μιᾷ ὥρᾳ ἦλθεν ἡ κρίσις σου. Καὶ οἱ ἔμποροι τῆς γῆς κλαύσουσιν καὶ πενθήσουσιν ἐπ᾽ αὐτῇ, ὅτι τὸν γῶμον αὐτῶν οὐδεὶς ἀγοράζει οὐκέτι, γῶμον κρύσου καὶ ἀργύρου καὶ λίθου τιμίου καὶ μαργαρίτου καὶ βυσσίνου καὶ πορφύρου καὶ σηρίκου καὶ κοκκίνου καὶ πᾶν ξύλον θυΐνων καὶ πᾶν σκεῦος ἐλεφαντίνον καὶ πᾶν σκεῦος ἐκ ξύλου τιμιωτάτου καὶ χάλκου καὶ σιδήρου καὶ μαρμάρου, καὶ κινναμόμων καὶ θυμιάματα καὶ μύρον καὶ λιβάνον καὶ οἶνον καὶ ἐλαῖον καὶ σιμιδάλην καὶ σίτον καὶ πρόβατα καὶ κτήνη καὶ ἱππόν καὶ ῥαηδόν καὶ σωματὸν καὶ ψύχας ἀνθρωπῶν. Καὶ ἡ ὀπορὰ τῆς ἐπιθυμίας τῆς ψυχῆς σου ἀπῆλθεν ἀπό σοῦ, καὶ πάντα τὰ λιπαρά καὶ τὰ λαμπρὰ ἀπολέτω ἀπό σοῦ, καὶ οὐκέτι οὐ μὴ χειρὴς αὐτά. Οἱ ἔμποροι τούτων οἱ πλουτήσαντες ἀπ᾽ αὐτῆς ἀπὸ μακρόθεν στήσονται, διὰ τὸν φόβον τοῦ βασανισμοῦ αὐτῆς κλαιῶντες καὶ πενθοῦντες καὶ λέγοντες· οὐαί, οὐαί, ἡ πόλις ἡ μεγάλη, ἡ περιβεβλέμενη βυσσινῶν καὶ πορφυροῦν καὶ κόκκινον καὶ κεκρουσόμενη κρουσιῷ καὶ λιθῷ τιμίῳ καὶ μαργαρίταις! Ὅτι μία ὥρᾳ ἠρημώθη ὁ τοσοῦτος πλοῦτος, καὶ πᾶς κυβερνήτης καὶ πᾶς ὁ ἐπὶ τόπον πλεῶν καὶ ναύταί, καὶ ὅσοι τὴν θαλάσσαν ἐργαζόνται ἀπομακρόθην ἑστήσαν. Καὶ ἐκράζων βλέποντες τὸν κάπνον τῆς πυρωσέως αὐτῆς, λέγοντες· τίς ὁμοία τῇ πόλει τῇ μεγάλῃ; Καὶ ἐβάλλων κοῦν ἐπὶ τὰς κεφάλας αὐτῶν, καὶ ἐκράζων κλαιῶντες καὶ πενθοῦντες καὶ λέγοντες· οὐαί, οὐαί, ἡ πόλις ἡ μεγάλη, ἐν ᾗ ἐπλούτησαν πάντες οἱ ἔχοντες τὰ πλοία ἐν τῇ θαλάσσῃ ἐκ τῆς τιμιότητος αὐτῆς! Ὅτι μία ὥρᾳ ἠρημώθη. Εὐφρανοῦ ἐπ᾽ αὐτῇ, οὐράνε, καὶ οἱ ἅγιοι καὶ οἱ ἀποστόλοι καὶ οἱ προφῆται, ὅτι ἔκρινεν ὁ Θεὸς τὸ κρῖμα ὑμῶν ἐξ αὐτῆς. Καὶ ἔρην εἷς ἄγγελος ἰσχύρος λίθον ὡς μύλον μέγαν, καὶ ἐβάλλεν εἰς τὴν θάλασσαν, λέγων· οὐτῶς ὁρμήματι βληθήσεται Βαβυλὼν ἡ μεγάλη πόλις, καὶ οὐ μὴ εὑρηθῇ ἔτι. Καὶ φωνῇ κιθαρωδῶν καὶ μουσικῶν καὶ αὐλητῶν καὶ σαλπιστῶν οὐ μὴ ἀκούσθη ἐν σοὶ ἔτι, καὶ πᾶς τεκνίτης πάσης τέκνης οὐ μὴ εὑρηθῇ ἐν σοὶ ἔτι, καὶ φωνῇ μύλου οὐ μὴ ἀκουσθῇ ἐν σοὶ ἔτι, καὶ φῶς λύκνου οὐ μὴ φανῇ ἐν σοὶ ἔτι, καὶ φωνῇ νυμφιοῦ καὶ νυμφῆς οὐ μὴ ἀκουσθῇ ἐν σοὶ ἔτι, ὅτι οἱ ἔμποροί σου ἦσαν οἱ μεγιστᾶνες τῆς γῆς, ὅτι ἐν τῇ φαρμακείᾳ σου ἐπλανήθησαν πάντα τὰ ἔθνη. Καὶ ἐν αὐτῇ αἵματα προφητῶν καὶ ἁγίων εὑρέθη, καὶ παντῶν τῶν ἐσφαγμένων ἐπὶ τῆς γῆς.